สวัสดีเจ้า เดินเลาะริมน้ำยาว มาเจอดอกด้ายนะเจ้า ดอกด้ายพันธุ์นี้ยังบ่เกยหันนะเจ้า มีนี่อีกต้นนึ่งเจ้า นี่น้ำแห้งนะเจ้า น้ำแห้งไปหมดละ ถ้าฝนตกมาอีก ถ้าน้ำเต็มฝั่งก็คงได้ถ่ายมาหื้อเปื้อนๆ ดูนะเจ้า น้ำมันไหลลงไปตางใต้เร็วเจ้า เนี่ยเจ้า เปิ้นปลูกผักกิ๋นเองเต๊อะเจ้า ริมฝั่งแม่น้ำยาวนี่เจ้า มีผักกาด อันนี้ผักหมากฟักเนาะ มีดอก มีพริก เจ้า ต้นพริก อันนี้ต้นพริกนะเจ้า คือเปิ้นจะบ่ซื้อกั๋นนะเจ้า บ้านนอก ปลูกเองกิ๋นเอง ถ้าเหลือก็ขายนะเจ้าเนาะ นี่ผักกาดเจ้า เก๊ามะเขือก็มีเจ้า เก๊ามะเขือ นี่ก็เก๊ามะเขือเจ้า คนเหนือนี่ชอบกิ๋นมะเขือเจ้า แก๋งแคเจ้า แก๋งแคใส่เนื้อ ใส่ป๋า เอาผักหลายๆ อย่างใส่ไป ดอกมะเขือ ดอกมะเขือ ปุ้นก็มีเจ้า คนหว่านผัก มีบางช่วงนะเจ้า ตี้เปิ้นใส่หินนะ แต่ช่วงนี้บ่ได้ทำนะเจ้า ตลิ่ง เจ้าบ้านก็เลยมาปลูกพืชผักสวนครัวเลย เนี่ย บ้านใก้ๆ เนี่ยเจ้า คลิปนี้ปอเต้าอี้ก่อนนะเจ้า สวัสดีเจ้า